오늘은 이른 아침 국내선을 타러 공항에 나왔습니다. 보통 김포공항 국내선은 제주도를 갈 때만 탔었지만 오늘은 목적지가 다릅니다. 같은 곳을 가는 KTX 열차 비용과 비교해도 비행기 비용이 거의 비슷해서 놀랐습니다. 빨리 예약을 하면 5만원대에도 예매를 할 수 있었습니다. 휴일이지만 비행기 좌석은 약 30% 정도만 차 있었는데요. 취항한 지 얼마 안 되어서 아직 아는 분들이 많지 않은 것 같습니다. 아침 8시 40분에 서울을 이륙하였습니다. 특이하게도 바다 쪽으로 한번 나갔다가 다시 육지로 돌아오는 코스입니다. 오늘의 목적지까지는 비행시간 40분 만에 도착했으니 KTX보다는 약 1시간 40분 빨리 도착했습니다. 이곳은 포항 경주공항입니다. 서울에서 매일 아침 8시 30분에 출발하는 비행기가 딱 한 대 있습니다. 오늘 굳이 비행기를 타고 온 이유는 공항에서 걸어서 갈 수 있는 멋진 바닷길이 있어서인데요. 공항에서 나오자마자 왼쪽 보도로 걸어갑니다. 횡단보도를 건너시고요. 횡단보도 건너편에 있는 이 돌탑 입구로 들어가면 마을 입구가 나옵니다. 마을 입구에서 왼쪽으로 쭉 따라 들어가시면 됩니다. 이 마을의 이름은 도구 1리입니다. 마을 끝에 가면 작은 초등학교 삼거리가 나오는데요. 여기서 왼쪽 길로 가시면 됩니다. 이 학교는 동해초등학교입니다. 학교 바로 옆에는 동해면 행정복지센터가 있는데요. 만약 포항역까지 KTX를 타고 오셨다면 포항역 바로 앞에서 9000번 버스를 타시고 동해면 행정복지센터에서 내리시면 됩니다. 9000번 버스는 약 30분 정도에 한 대씩 다닙니다. 동해초등학교 삼거리에서 100m쯤 올라가시면 목적지에 다 왔습니다. 바로 도구해수욕장 간판이 보이는데요. 해수욕장 쪽으로 들어가시면 됩니다. 공항에서 택시를 타시면 5분도 안 걸리겠지만 물이나 간식도 준비할 겸 천천히 걸으시면 좋습니다. 이곳은 오늘의 출발지인 도구해수욕장입니다. 특이하게도 여름에만 여는 파출소가 있었는데요. 바다시청이라고 부르나 봅니다. 백사장이 참 깨끗하고 넓은데요. 귀여운 야자수도 있네요. 이곳에 깨끗한 화장실이 있으니 참고하시고요. 오늘 갈 길이 제법 멀기 때문에 미리 해결하시는 게 좋겠죠? 자, 여기서부터 오늘의 대장정이 시작됩니다. 동해안 자전거 길과 겹치는 구간이 제법 있습니다. 바닷길 1코스의 시작은 해풍으로 휘어진 소나무 숲길입니다. 바람이 얼마나 강한지 모두 한 방향으로 휘어져 있네요. 이 바닷길은 중간에 어촌마을을 많이 지나가기 때문에 중간중간 식사를 하시거나 쉬어가기에 좋았습니다. 동해바다는 언제 봐도 맑고 참 깨끗하네요. 걷다 보면 이렇게 철책이 나와서 깜짝 놀랐는데요. 오른쪽에 작은 문으로 들어가시면 됩니다. 헷갈리는 갈림길이 나올 때는 무조건 바다와 가까운 쪽으로 가시면 거의 틀림없습니다. 쉼터도 많아서 도시락이나 간식을 충분히 준비하시면 경치를 감상하며 먹기 좋았습니다. 저는 휴식 시간을 짧게 하는 편이라 늘 행동식도 충분히 챙깁니다. 오른쪽에 큰 박물관이 보이는데요. 이곳은 연호랑 새우녀 테마공원입니다. 박물관과 체험시설이 잘 되어 있는데요. 이 바위는 연호와 새우가 이걸 타고 일본에 건너갔다는 쌍거북이 바위라고 합니다. 바로 아래에 있는 큰 정자는 1월대인데요. 이곳에서 보는 경치가 정말 멋졌습니다.
여기서부터 이 코스가 시작인데요. 출발지에서 1시간 정도 걸렸습니다. 결론적으로 말씀드리면 개인적으로는 이 코스가 가장 멋졌는데요. 여기서부터 출발하실 분들은 택시로 연호랑 세우녀 공원 주차장으로 오시면 됩니다. 이 코스는 가장 자연 친화적인 코스입니다. 이렇게 대나무 숲도 지나가고요. 가끔 도로 위로 지나가는 경우도 있지만 이런 구간이 길지는 않습니다. 동해안의 해안선을 따라 그대로 길이 나 있어서 바다를 끊임없이 감상하며 걸을 수 있습니다. 참, 이 지역에는 자연산 미역과 톳이 정말 많이 나오는데요. 길가에 미역을 말리고 있는 모습을 쉽게 볼 수 있습니다. 혹시 맛을 보고 싶으시면 한 조각 떼어주시기도 하고요. 여기서부터 본격적인 이 코스 구간이 시작됩니다. 정말 멋진 데크길이 있네요. 파도 소리를 들으며 바다 위를 걸어갑니다. 참, 포항에도 해녀분들이 참 많으시더라고요. 연세도 많으신데 정말 대단하십니다. 이 코스 구간은 데크길이 아닌 곳은 이렇게 큰 바위로 길을 만들어 놓았는데요. 바닷가와 바로 붙어 있어서 마치 바다 위에 돌을 쌓아서 길을 만든 건가 하는 착각이 들 정도입니다. 만약 오즈의 성이 바닷가에 있었다면 이런 길이 아닐까 싶습니다. 이렇게 큰 바위로 평평하게 길을 깔려면 하나하나 손으로 맞춰야 할 텐데 이 길을 만드신 분들의 수고가 대단했을 것 같습니다. 큰 바다거북이 벽화가 있는 마을에 오면 화장실과 카페가 있습니다. 경험상 장거리를 걸으실 때는 화장실이 나타나면 무조건 들르시는 걸 추천드립니다. 여기서부터 섬바우길이 시작됩니다. 동해안의 기암괴석과 바다를 마음껏 감상할 수 있는 구간입니다. 이 검고 동그란 바위들은 멀리에서 보면 마치 바둑알처럼 보입니다. 마치 누가 일부러 옮겨놓은 것 같은 참 신기한 비경이었습니다. 그리고 이곳 해안의 암석은 가까이서 보면 마치 형형색색의 보석이 박혀 있는 것처럼 보입니다. 바위 곳곳에 마치 숟가락으로 파먹은 듯한 틈이 보이는데요. 이곳에 돌을 던져 넣을 수 있으면 소원이 이루어진다고 하네요. 미리 돌멩이를 몇 개 준비해 보시죠. 이 구간은 절벽이 밝은 크림색인데요. 구간별로 색다른 지형과 기암괴석 덕분에 심심할 틈이 없었습니다. 제가 개인적으로 이 코스가 제일 재미있던 이유입니다. 이 바위는 아기발 바위라고 하는데요. 살이 통통하게 찐 게 정말 닮았죠? 하얀 아이스크림 같은 이곳은 흰디기라고 불립니다. 누군가 큰 숟가락으로 아이스크림을 퍼먹은 것 같은 재미있는 모습이네요. 바닷길은 데크길과 일반 길이 번갈아 가며 이어집니다. 이곳은 먹바우 길입니다. 이름처럼 이 구간의 바위들은 모두 검은 색깔인데요. 특히 바닥이 검은색 바위라 더 특이합니다. 먹바우길 중간에 하선대가 나오는데요. 선녀들이 밤에 내려와서 놀았다고 하는 바다 위에 평평하고 거대한 바위입니다. 가까이 확대를 해보니 지금은 새들이 내려와서 놀고 있네요. 바다 위에 검고 넓은 바위와 파란 바다가 어울려진 멋진 비경이었습니다. 해변에도 검은 바위가 있네요.
아메리카노와 파전을 같이 파는 가게도 있습니다. 각각의 구간별로 바닷길을 만든 방법이 모두 달라서 가능한 꼭 튼튼한 등산화나 트레킹화를 신고 오시길 바랍니다. 이 구간에 바위길을 만드신 분들은 손기술이 정말 대단한 것 같습니다. 바늘도 들어갈 틈이 없이 딱 맞추셨더라고요. 이 대극길은 철제로 되어 있었는데요. 깎아지른 절벽이 모두 하얀색이라 신기했습니다. 만약 지리 선생님과 같이 걸었다면 이 구간을 설명하시느라 신이 나셨을 것 같습니다. 저도 소소한 소원 하나 살짝 빌어봅니다. 중간에 아치 모양의 데크길이 있는데요. 이곳에 5개의 큰 바위가 징검다리처럼 놓여 있습니다. 안내판이 없지만 분명 이름이 있을 것 같네요. 특히 이 구간에는 재미있는 바위가 많은데요. 이건 신랑각시 바위라고 하네요. 전통 홀레 때 쓰는 족두리를 쓴 듯한 모습이 재밌습니다. 반대편에는 하객들처럼 보이는 군상바위가 있고요. 작은 전망대에서 뒤를 돌아보니 2시간 정도 걸어온 해안선이 그대로 보입니다. 마치 먼 옛날 대동여지도를 걸어서 만들었던 김정호 선생님이 된 기분이네요. 반대쪽 해변으로는 이제 걸어가야 할 멋진 해안선과 해수욕장이 보입니다. 이곳은 이 코스의 종료점인 홍환 해수욕장입니다. 작은 자갈로 된 해변인데 파도 소리가 너무 예쁘고 청량한 곳입니다. 여기까지 약 2시간 정도 걸렸습니다. 이곳에서부터 시작되는 3코스는 자연 경관이 좋지만 정비가 덜 된 곳이 있어서 걷기에 힘든 구간도 있습니다. 저처럼 하루 만에 종주가 목적이 아니시라면 체력과 일정에 맞춰 이 구간을 건너뛰시거나 다음 코스로 가셔도 좋습니다. 3코스는 작은 해변 마을에서 시작하는데요. 직접 잡은 생선을 말리는 곳이 있는데 이런 곳들은 대부분 식당을 겸하고 있습니다. 저 멀리 작은 등대 2개가 아름답네요. 길가에 있는 이 집은 큰 절벽과 너무나 딱 붙어 있어서 깜짝 놀랐습니다. 3코스의 구간은 자연 그대로의 바닷가를 걷는 구간이 많아서 소요 시간이 좀 더 걸리는 편입니다. 대신 가장 자연스러운 바다의 모습을 볼 수 있는 구간이기도 하고요. 여기도 미역을 말리고 계시네요. 왠지 초장을 들고 다녀야 할 것 같습니다. 대각선으로 침식된 이 절벽을 보고 있으면 고개가 저절로 굽혀집니다. 대자연의 다양한 모습은 늘 인간의 상상을 뛰어넘네요. 마치 사포로 문지른 듯한 절벽입니다. 이 해변의 주먹만한 바위들은 파도에 씻겨서 마치 파란색 옥처럼 빛이 납니다. 이 바위길은 바위를 얼마나 잘 맞추셨는지 하나의 바위를 깨서 만든 게 아닌가 싶네요. 정말 대단합니다. 길가에 불쑥 튀어나와 있는 이 바위는 장군바위라고 하는데요.
왜 장군바위인지는 설명이 없었습니다. 3코스도 중간에 작고 예쁜 어촌마을을 지나가는데요. 하지만 편의점이나 마트를 찾아보기 힘들기 때문에 미리 물이나 간식을 충분히 준비하시길 바랍니다. 3코스는 많이 알려지지 않은 바닷길이라 한적해서 더 좋았습니다. 이런 곳이 집에 있다면 사계절 바다를 원 없이 볼 수 있겠네요. 특히 3코스 길은 해안 지형이 아기자기하고 바다와 매우 가까워서 파도 소리가 바로 귀 옆에서 속삭이는 것 같습니다. 다만 3코스는 정비가 덜 된 곳이 있어서 시간이 오래 걸린다는 점 참고하시기 바랍니다. 최근 태풍 때문에 바닷가에 잔해물이 많이 쌓여 있는 것도 안타깝네요. (3코스에는) 유일하게 등산 코스가 있는데요. 말이 등산 코스이지 그리 높지는 않고 대략 5분쯤 올라가면 되는 언덕 수준입니다. 이 언덕을 넘어야 3코스 최고의 비경이 나오는데요. 언덕에서 바라보는 바다 색깔도 참 멋지네요. 바닷물 색깔이 완전 옥색입니다. 산 중간에 갈림길이 나오는데요. 산악회 리본을 따라 아래쪽으로 가시면 됩니다. 저 아래 유난히 파도 소리가 크게 들리는 지형이 보이는데요. 계단을 내려가면 바로 이곳이 3코스의 비경 구룡소입니다. 먼 옛날 9마리의 용이 살았다고 전해지는 이곳을 보기 위해서는 3코스를 꼭 가야 합니다. 깎아지른 절벽이 여러 개의 용소를 둘러싸고 있는데요. 카메라로 비경을 다 담을 수 없을 정도로 거대하고 장관입니다. 파도가 센 날에는 용소 구멍을 통해 분수가 터지는 것도 볼 수 있습니다. 만약 3코스를 거꾸로 거슬러 오신다면 구룡소가 아주 가까운데요. 구룡소 바로 아래에 있는 한적한 항구에 붙어있는 아담한 이 마을은 대동배 1, 2입니다. 바다 낚시 하시는 분들이 많으시더라고요. 3코스가 아니었다면 이런 마을이 있을지 모를 정도로 작은 어촌 마을입니다. 동네 주민 대부분이 어업에 종사를 하시는 것 같습니다. 참 정겨운 어촌 풍경이네요. 조금 더 가면 대동배 이리 마을이 나오는데요. 마을 입구의 정자가 예뻐서 잠시 쉬어가기로 합니다. 오랜만에 등산화를 풀어 발도 쉬게 해주고 챙겨온 발열 도시락으로 간식도 해결했습니다. 오늘 날씨가 정말 좋네요. 대동배 1리에서 이어지는 바닷길은 정비가 안 된 길입니다. 태풍이 오면 피해가 발생하는 구간이기도 하고 일부 구간은 기상 및 공사 상황에 따라 통제될 수 있으니 참고하시기 바랍니다. 이곳에도 바다 데크길이 있는데요. 오늘 데크길을 정말 원 없이 걸어보네요. 저 멀리 오늘 출발했던 도구 해수욕장 해변이 보입니다. 이 바위는 모아이 상이라고 하는데요. 옆모습이 기가 막힐 정도로 사람의 옆 얼굴을 닮았습니다. 그래서 추장바위라고 부르시는 분들도 계시더라고요. 이 구간도 정말 멋진 바닷길입니다.
보기만 해도 복잡한 머릿속이 정리되는 기분이네요. 걷기에 조금 힘든 구간이 있으니 튼튼한 신발은 필수입니다. 본인의 체력에 맞춰 코스 선택을 하시면 좋겠습니다. 꼭 하루 만에 4개 코스를 모두 종주할 필요는 없으니까요. 이제 3코스가 끝났습니다. 여기까지 휴식 시간을 포함해서 5시간 30분이 소요되었습니다. 만만치 않은 길이이지만 심심한 틈은 없었습니다. 이제 마지막 4코스는 호미곶까지 약 5.6km입니다. 호미곶으로 가는 길은 대부분 아스팔트 길인데요. 유명한 관광지답게 상업시설도 많이 보이지만 바다는 여전히 아름답고 우리나라 최동담답게 예쁜 카페와 펜션 등이 줄 서 있습니다. 전만 좋은 카페도 많고요. 길에 포토스팟도 많았습니다. 조금 걷다 보니 왼쪽으로 샛길이 있어서 내려가 봤는데요. 저 앞에 보이는 바위는 누가 봐도 독수리처럼 생겼네요. 네, 바로 독수리 바위입니다. 특히 부리와 날개의 모양이 예술이네요. 호미곶에는 럭셔리한 풀빌라 펜션이 많았는데요. 바다에서 해수욕을 하기에는 어려운 지형이라 그런 것 같습니다. 경치가 너무 좋은 곳에 있어서 언젠가 가족들과 함께 와보고 싶었습니다. 이곳이 지도상으로 호랑이 꼬리의 제일 동쪽 끝이네요. 이제 호미곶에 거의 도착을 했습니다. 주변에 항구도 있고 식당도 많습니다. 먼저 식사를 하실 분들은 여기에서 식사를 하시면 되겠네요. 빨간 길 위로 검은 고양이 한 마리가 지나가네요. 저 앞에 보이는 빨간색 둥그런 구조물이 바로 새천년 기념관입니다. 저 건물이 보이면 드디어 결승점에 다 온 겁니다. 여기까지 대략 6시간 정도 걸린 것 같습니다. 제 걸음이 느리진 않고 휴식 시간이 짧았던 점을 감안하시길 바랍니다. 전국에서도 유명한 관광지답게 광장에는 관광객들이 많았고 전국에서 가장 큰 가마솥도 구경했습니다. 하지만 호미곶의 가장 유명한 명소는 뭐니 해도 상생의 손입니다. 이 손은 사실 한계가 아니고 육지의 한계, 바다의 한계가 서로 마주보고 있습니다. 생각보다 너무 커서 깜짝 놀랐는데요. 상생의 손을 보니 오늘의 여행이 마무리가 잘 된 것 같아 실감이 납니다. 이곳에서 돌아가는 방법은 버스를 이용할 건데요. 새천년 기념관 뒤쪽으로 가서 왼쪽 대각선 방향으로 조금만 걸어가시면 유리로 된 버스 정류장이 나옵니다. 버스 정류장 옆에는 구룡포 농협 지점이 있으니 찾기 쉽습니다. 여기서 처음에 소개해드렸던 9000번 버스를 타시면 되는데요. 배차 간격은 20분에서 30분에 한 대 정도 있습니다. 정류소에 도착 시간이 표시되니 참고하시기 바랍니다. 이 9000번 버스는 호미곶과 구룡포, 공항, 죽도시장, 포항역 등을 경유하는 가장 중요한 관광 노선입니다. 만약 저녁 8시경에 출발하는 비행기로 다시 복귀하실 분들은 공항에서 내리시면 되는데요. 저는 오늘 KTX로 복귀할 겁니다. 집에 가기 전에 한 군데 더 들렸는데요. 바로 포항의 죽도시장입니다. 여기서 선물과 기념품도 사고 저녁도 먹고 가려 합니다. 전국 최대 대게시장답게 온통 대게 천국이네요. 그 외에도 건어물 판매점이나 횟집도 많아서 꼭 한번 들러보시길 바랍니다. 저는 포항식 물회는 처음 먹어봤는데요. 얼음 육수가 없고 먼저 회를 직접 비빈 후 생수를 넣고 고추장으로 간을 하는 방식입니다. 늘 먹던 물회의 새콤달콤한 맛은 덜하지만 후루룩 부담 없이 먹기에는 더 좋았습니다. 아참, 껍질을 안 깐 땅콩을 반찬으로 주시네요.
신기합니다. 죽도시장에서 다시 9,000번을 타고 이제 포항역으로 출발합니다. 시장에서 포항역까지는 대략 20분 정도 걸립니다. 오늘 저는 포항역에서 저녁 7시 10분 열차를 타고 서울로 왔습니다. 여행 계획에 도움이 되셨길 바랍니다. 오늘도 시청해 주셔서 감사합니다.